건강 맨날 하세요. 고마워요 정말 고마워요. 내 얼굴 보니까 기다리고 있었어. 내 일이 대산이야. 작업 좀 해야겠네요. 같이 노래하고 즐겨주세요. 랄랄랄랄랄라. 정체를 밝혀라. 지효가. 같이 노래하고 즐겨주세요. 다 같이 따라해봐요. 파르페라포. 공연장에서 만나요. 스윗. 렛츠 두 디스. 많이 보고 싶었어요. 우와. 널 보니까 좋아. 이렇게 달콤하고 바삭한 곳에서 공연하게 돼서 좋네요. 공연하기 너무 좋은 곳이네요. 연습하러 갑시다. 작업 좀 해야겠네요. 공연장에서 만나요. 방송에서 만나요. 뿅뿅.